아무도 몰랐던 기침할 때의 대처법 알아두면 쓸모있는 팁, 건강톡톡. 여러분, 기침이 나올 때 어떻게 대처하시나요? 오늘은 기침할 때 유용한 팁을 알려드릴게요. 먼저, 기침할 때 손이 아닌 팔꿈치를 사용해 입을 가리는 것이 중요합니다. 이 방법은 세균의 확산을 줄이는데 효과적이에요. 또한 기침이 지속된다면 물을 충분히 마시는 것이 도움이 됩니다. 물을 자주 마시면 목이 건조해지는 것을 예방할 수 있어요. 그래도 만약 기침이 지속된다면 병원을 방문하는 것이 좋습니다. 의사의 진단을 받는 것이 가장 안전한 방법이죠. 마지막으로 기침할 때 주변 사람들에게 해가 되지 않게 조심하세요. 이 작은 습관들이 건강한 생활을 유지하는 데 큰 도움이 됩니다. 간단하지만 알려드린 팁을 꼭 기억하시고 건강한 하루 보내세요. 오늘도 구독과 좋아요 잊지 마세요. 감사합니다.